హాయ్ ఫ్రెండ్స్, ఈరోజు మనము సీలింగ్ ఫ్యాన్ మన ఇంట్లో కానీ ఎక్కడన్నా ఆఫీస్లో కానీ యూజ్ చేసే సీలింగ్ ఫ్యాన్ గురించి తెలుసుకుందాం. సీలింగ్ ఫ్యాన్ గురించి ఏంది అంటారా? లేదండి, కొందరికి తెలిసి ఉంటుంది, కొందరికి తెలిసిండదు. దానికోసం చేశాను. కొందరికి ఫ్రెషర్స్ ఉంటారు కదా, వాళ్ళకు యూజ్ అవుతుందని చేశాను. ఓకే, మనకు జనరల్గా ఇంజనీరింగ్ చేసి ఉంటారు, కానీ కనెక్షన్ మన ఇంట్లో సీలింగ్ ఫ్యాన్ గురించి తెలిసిండదు, ఎలా కనెక్షన్ ఇవ్వాలి అనేది. ఓకే, దాని గురించి ఊరికే సింపుల్గా చెప్తాను, చూడండి ఏ విధంగా అనేది. ఓకే, ఇప్పుడు మనకు మన ఇంట్లో ఎప్పుడైనా కానీ బేసు, న్యూట్రల్, ఎర్తింగ్ 3 ఉంటాయి. ఎర్తింగ్ అనేది మన ఇంటి దగ్గర నుంచి తీసుకుంటాము. ఇంట్లో మీరు కావాలంటే ఎర్తింగ్ గురించి వీడియో ఉంది, చూడండి. ఓకే, బేసు, న్యూట్రల్ ఉంటాయి కదా. బేసు, న్యూట్రల్ మనకు ఎప్పుడన్నా కానీ ఒక ఫ్యాన్ కానీ లైట్ కానీ న్యూట్రల్ డైరెక్ట్ ఇచ్చేస్తాం. ఓకే, అంటే మనకు బోర్డులో న్యూట్రల్ షార్ట్ లింక్ ఉంటుంది, లేదా న్యూట్రల్ టెస్ట్ చేసి పెట్టేసింటారు. న్యూట్రల్ అన్ని దానికి న్యూట్రల్ ఇవ్వాలి. నెక్స్ట్ పేస్ అనేది పక్కా మనకు స్విచ్ కంట్రోలింగ్లోనే ఉండాలి. ఓకే, స్విచ్ కంట్రోల్లో లైట్ కానీ ఫ్యాన్ కానీ ఉంటే ఏదైనా మోటార్ అయినా సరే, మీరు ఇంట్లో ఉండేది సింగిల్ పేస్ మోటార్ ఉంటుంది, పేస్ కంట్రోలింగ్లోనే ఉండాలి. ఎందుకు? ఇప్పుడు న్యూట్రల్ డైరెక్ట్ ఇచ్చాం, అదే పేస్ డైరెక్ట్ ఇస్తే కంటిన్యూగా సప్లై ఉంటుంది. అక్కడ మనం ఎప్పుడన్నా కానీ కనెక్షన్ ఇవ్వాలన్నా, వేరే వాళ్ళు కనెక్షన్ మనకు రాదు, వేరే వాళ్ళని పిలిచి ఇవ్వాలన్నా షాక్ కొట్టే అవకాశం ఉంటుంది. దానివల్ల స్విచ్ ఆఫ్ చేసుకున్నాం అనుకో, మనకు సప్లై రాదు, అక్కడ న్యూట్రల్ ప్రాబ్లం లేదు. ఓకేనా? ఇంకొకటి ఎర్తింగ్ కూడా కంపల్సరీ ఇచ్చుకోవాలి. ఎందుకు ఇవ్వాలి? ఏదన్నా వైండింగ్ మీకు లాస్ట్లో చూపిస్తాను, వైండింగ్ లోపల ఎలాగ ఉండేది. వైండింగ్ షార్ట్ అయినప్పుడు బాడీకి ఆ లోపల వైండింగ్ మధ్యలో పేపర్ పెట్టేసింటారు, ప్లాస్టిక్ కానీ పేపర్ కానీ పెట్టేసింటారు. అది రాలిపోయినప్పుడు హీట్ అయ్యి లోపల రాలిపోయింది అనుకో, అంటే పోయిందనుకోండి పేపర్, బాడీ షార్ట్ అయ్యే అవకాశం ఉంటుంది. అప్పుడు మనం ఏదన్నా క్లీన్ చేసుకున్నప్పుడు పట్టుకున్నప్పుడు షాక్ కొట్టే అవకాశం ఉంటుంది. ఇంకొకటి, అది డైరెక్ట్ పేస్ ఇస్తే, అదే స్విచ్ కంట్రోల్లో ఉంటే స్విచ్ ఆఫ్లో ఉన్నప్పుడు మనం టచ్ చేసినా ఏం కాదు. కానీ సేఫ్టీ పర్పస్ మనకు స్విచ్ కంట్రోల్లో ఉండాలా, ఎర్తింగ్ కూడా ఉండాలి. ఒకవేళ రిటర్న్ ఉన్నా కూడా స్విచ్ కంట్రోల్లో ఎర్తింగ్ ఉంటే మనకు టచ్ చేసినా ఏం కాదు అన్నమాట. దానికోసం ఎర్తింగ్ అనేది ఉండాలి. ఇప్పుడు న్యూట్రల్ డైరెక్ట్ వెళ్ళింది ఫ్యాన్కు, బేస్ స్విచ్ కనెక్ట్ అయ్యి, స్విచ్ తర్వాత రెగ్యులేటర్ కనెక్ట్ అయ్యి, రెగ్యులేటర్ నుంచి ఫ్యాన్కు వెళ్ళింది. ఓకే, ఈ విధంగా జనరల్ ఉంటుంది. ఇప్పుడు మనం కెపాసిటర్ని ఎలా కనెక్ట్ చేస్తాం? ఇది కనెక్షన్ వరకు, అంటే 2 వైర్స్లో ఇవ్వాలి. కెపాసిటర్ని ఎలా కనెక్ట్ చేస్తామంటే, ఎప్పుడన్నా మనకు కెపాసిటర్ ఫ్యాన్ నుంచి 3 వైర్ వచ్చేసి ఉంటాయి, లేకుంటే 4 వైర్స్ వచ్చి ఉంటాయి. అంటే లోపల వైండింగ్, బయట వైండింగ్ 2 వైండింగ్ ఉంటాయి. లాస్ట్లో మీకు చూపిస్తాను. దాంట్లో 4 వైర్స్ ఉంటాయి, అంటే బయట వైండింగ్ 2, లోపల వైండింగ్వి 2 ఉంటాయి. ఓకే, దీనిలో రెడ్, ఎల్లో, లోపల సైడ్ వైండింగ్, బయట సైడ్ వైండింగ్ 2 ఉన్నాయనుకో, బ్లూ డైరెక్ట్ న్యూట్రల్ కనెక్ట్ అయి ఉంటుంది. బ్లూ ఉదాహరణకు నేను కలర్ కోడ్ స్టాండర్డ్ పాటించరు కొందరు, ఎలాగంటే అలాగే ఇస్తుంటారు, ఏ వైర్స్ ఉంటాయి అవి. కానీ మీకు చెప్తున్నాను, రెడ్, ఎల్లో, బ్లాక్ కానీ రెడ్, ఎల్లో, బ్లూ అట్లా. ఇప్పుడు బ్లూ వైర్ డైరెక్ట్ బ్లాక్ వైర్ కనెక్ట్ అయింది, న్యూట్రల్ వెళ్ళింది. పేసు రెడ్, ఎల్లోకు కెపాసిటర్ ప్యారలల్గా కనెక్ట్ చేయాలి ఇక్కడ. ఓకే, కనెక్ట్ చేసినప్పుడు రెడ్కి ఇస్తే ఫార్వర్డ్ మనకు ఏ విధంగా గాలి కిందకి వస్తుందో ఆ విధంగా కనెక్ట్ అవుతుంది.
అదే ఎల్లోకి ఇచ్చారనుకో రివర్స్ తిరుగుతుంది ఫ్యాన్. ఓకే, రివర్స్ తిరిగినప్పుడు ఎప్పుడైనా మనం వైండింగ్ చేయించుకొని వచ్చింటాం, కనెక్షన్ మనమే 2 వైర్లని ఇచ్చేసుకున్నాం, రివర్స్ తిరుగుతుంది అనుకో అవి మార్చుకోవాలి. ఓకే, ప్రాపర్గా స్విచ్ ఆఫ్ చేసుకొని సప్లై ఆఫ్ చేసుకొని నిదానంగా చేసుకోవాలి. ఎలక్ట్రీషియన్ ద్వారా చేసుకోవడమే మెయిన్ ఇంపార్టెంట్. మనకు తెలియాలి కాబట్టి చెప్తున్నా దీని గురించి. ఓకే, ఇప్పుడు మనకు రెడ్ ఎల్లో ఉన్నాయి కదా, దానికి కెపాసిటర్ కనెక్ట్ అయింది. ఎంత కెపాసిటరు? 2.5 మైక్రోఫారడ్స్. ఓకే, అది మనకు 2.5 ఉండాలి. ఇంకొకటి మనకు ట్రిప్కాన్ కెపాసిటర్ బాగా పనిచేస్తుంది, బాగా లైఫ్ కూడా వస్తుంది ట్రిప్కాను ఆ మేకు. ఓకే, ఈ విధంగా మనకు కెపాసిటర్ అనేది కనెక్ట్ అయి ఉంటుంది. మీకు లాస్ట్లో చెప్తాను వైండింగ్ ఏ విధంగా కెపాసిటర్ కూడా. ఓకే, ఇప్పుడు రిమోట్. ఓకే, ఇప్పుడు స్మార్ట్ అందరూ రిమోట్ వచ్చేస్తుంటుంది. స్మార్ట్గా మనకు ఉండాలి అంటే మామూలుగా ఉండే మన ఇంట్లో ఫ్యాన్కే ఒక యూనిట్ తెచ్చుకున్నాం అనుకో, రిమోట్ యూనిట్ చేసుకోవచ్చు. ఓకే, రిమోట్ మన కూడా అడిషనల్గా మనకు కొన్ని ఫ్యాన్లకు లైట్ వచ్చి ఉంటుంది కదా, లైట్ కూడా ఇచ్చేసుకోవచ్చు అడిషనల్గా. ఓకే, అంటే లైట్ అంటే మనకు కొన్ని ఫ్యాన్లకు ఇచ్చేసి ఉంటాడు, కొన్ని ఫ్యాన్లకు ఇవ్వడు. కానీ ఇక్కడ అంటే ఆప్షన్ ఉంటుంది కొన్ని కంట్రోలర్లో, అంటే మనకు ఇచ్చే మోడల్ రిమోట్ మోడల్లో ఉంటుంది ఆప్షన్. తీసుకోవచ్చు, తీసుకోకపోవచ్చు. ఇప్పుడు బ్లాక్గా మీకు లెఫ్ట్ సైడ్ కనిపిస్తుంది కదా, అది రిమోట్ మోడల్. అది రిసీవరు, ట్రాన్స్మిటర్ ఏది రిమోట్. ఓకే, రిసీవర్కు పేసు న్యూట్రల్ ఇస్తాము, అవుట్ ఫ్యాన్ కనెక్ట్ అవుతాయి అంతే. మధ్యలో ఆ యూనిట్ పెట్టేస్తాం. ఆ యూనిట్ డైరెక్ట్ మనకు స్విచ్ బోర్డులో అయినా పెట్టేసుకోవచ్చు, లేకుంటే ఫ్యాన్ దగ్గరే మనకు అరేంజ్ చేసుకోవచ్చు, ఏ విధంగా అయినా చేసుకోవచ్చు. ఓకే, ఇంకొకటి మనకు లైట్ ఉంది అనుకోండి, స్విచ్ దగ్గర పెట్టుకుంటే ఇంకో వైర్ ఎక్స్ట్రా తీసుకెళ్ళాలి. అదే అక్కడ ఫ్యాన్ దగ్గర అయితే అవసరం ఉండదు. ఫ్యాన్ కంట్రోలింగ్ కూడా స్పీడు రెగ్యులేటరు ఉంటుంది దాంట్లో, కొన్ని రిమోట్లకు ఉండదు. దానిలకు ఉందనుకోండి స్పీడు ఎక్కువ తక్కువ, మనకు ఇక్కడ మీకు రైట్ సైడ్ కనిపిస్తుంది కదా రెగ్యులేటర్, అవసరం లేదు. ఓకేనా, ఇది రెగ్యులేటర్ అవసరం లేదంటే ఇన్బుల్డ్గా మనకు స్పీడ్ కంట్రోలింగ్ ఇస్తే రిమోట్, కొన్ని దానిలకు ఓన్లీ ఆన్ ఆఫ్ అయి ఉంటుంది. ఓకేనా, వైండింగ్ గురించి తెలుసుకుందాం. అంటే మనకు వైండింగ్ ఈ విధంగా ఉంటుంది. ఫ్యాన్ లోపల కోరు, దీన్ని కోర్ అంటారు, ఇది వైండింగ్ కాయిల్స్. ఓకే, మనకు ఎక్కువగా ఈ సాఫ్ట్ ఉంటుంది కదా, సాఫ్ట్ అరిగిపోతుంటుంది, సాఫ్ట్కు బేరింగ్స్ అరిగిపోతుంటాయి, పట్టుకుంటుంది కదా, కొన్ని తిరగవు, బేరింగ్స్ పోయింటాయి, బేరింగ్స్ రీప్లేస్ చేసుకోవాలి. ఓకే, కొన్నిసార్లు సాఫ్ట్ కూడా అరిగిపోయి మన మధ్యలో గ్యాప్ ఉండి అరిగిపోతుంది. స్ట్రక్ అయినప్పుడు ఇది ఒకటి తిరిగింది అనుకోండి, సాఫ్ట్ కూడా అరిగిపోతుంది. ఓకే, ఇప్పుడు వైండింగ్ లోపల కాయిల్స్ ఉన్నాయి, బయట కాయిల్స్ ఉన్నాయి. ఇప్పుడు లోపల కాయిల్స్లో 2 ఇన్స్ వస్తాయి, బయట కాయిల్స్లో 2 వైన్స్ 2 ఎండ్స్ వస్తాయి. అంటే స్టార్టింగ్ ఎండింగ్ 4 ఉంటాయి మొత్తం. 4 బయటకి ఏం తీసుకొని ఇప్పుడు లోపల వైండింగ్ది బయట వైండింగ్ది ఇక్కడ బ్లూ వైరు ఉదాహరణకు తీసుకున్నాం కదా, కలరు బ్లూ వైర్ షార్ట్ చేశారు. అంటే లోపల వైండింగ్ ఒక వైరు, బయట వైండింగ్ ఒక వైరు, బ్లూ వైరు షార్ట్ చేశారు. దానికి మనం ముందు చూసాం కదా న్యూట్రల్ ఇచ్చాం. అదేవిధంగా లోపల దానికి ఎల్లో, బయట దానికి రెడ్ ఇచ్చాం. ఇప్పుడు మనకి ఏ విధంగా ఉంది, రెడ్ ఎల్లోకు రెసిస్టెన్స్ చూస్తే ఎక్కువ ఉంటుంది, అదే ఎల్లోకు బ్లూకు చూస్తే తక్కువ ఉంటుంది. అంటే దాంతో పోలిస్తే తక్కువ ఉంటుంది, డబుల్ ఉంటుంది, రెసిస్టెన్స్ తక్కువ ఉంటుంది. దానికి రెడ్ ఎల్లోకు ఎక్కువ రెసిస్టెన్స్ ఉంటుంది, డబుల్ ఉంటుంది రెసిస్టెన్స్. అదే బ్లూకు రెడ్కు కూడా తక్కువే ఉంటుంది.
మనకు దీన్ని చూసైనా కనెక్షన్ ఇచ్చేసుకోవచ్చు. ఓకేనా? ఈ విధంగా మనకు సీలింగ్ ఫ్యాను గురించి మీకు పూర్తిగా తెలిసిందనుకుంటాను. ఓకేనండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి. ఏదన్నా మీకు వీడియో కావాలి అంటే కామెంట్ చేయండి, నేను ట్రై చేస్తాను వీడియో. ఓకేనండి. సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకోండి, కొత్తగా చూసిన వాళ్ళు. లేదనుకుంటే సబ్స్క్రైబ్ చేసుకోకుంటే చేసుకోండి. థ్యాంక్ యూ అండి.